އެކުވެރިންނޭ، އަހަރެން މީ އާދައިގެ ދިވެހި ރައްޔިތަކީމު. މުސްލިމު ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން ސިޔާސީ މީހުންނަށް ދަންނަވާލަން. ސިޔާސީ މަގާމުތަކެއް ލިބި، ސިޔާސީ މީހެއްގެ ގޮތުގަ ލޭބަލް ވުމަކީ ތިބޭފުޅުން ބޭނުންހާ ވާހަކައެއް ދައްކާ، ބޭނުންހާ ކަމެއް ކުރަން ލިބޭ ލައިސަންސެއް ނޫން. މިހެން މި ދަންނަވާލީ، އަހަރެމެން މީ އިންތަކަކާ މިންތަކެއްގެ ތެރޭ ތިބެންޖެހޭ މުސްލިމުންކަން ބައެއް ބޭފުޅުން މިއަދު ހަނދާން ނެތެމުން ދާތީ. އެ ދީނުގެ މަތިވެރި އަސާސްތަކާ އުސޫލުތައް ކަމުނުގޮސް، އަމިއްލަ ގޮތްތައް އިސްކޮށް، އެ ގޮތްތައް ޕްރޮމޯޓު ކުރަން އުޅޭތަން ފެންނަމުން ދާތީ. ސިޔާސީ ކަންކަމާ ހެދި ރަޙިމުގެ ގުޅުން ފަދަ މާތް ގުޅުންތައް ކެނޑި، މުޖުތަމަޢު ފަސާދަވެ، ތަރައްގީއާ ތަހުޒީބަށް އެޅިގެންދާ ހުރަހަކަށް ވެސް އެކަންތައްތައް ވަމުން ދާތީ. ސިޔާސީ ބާރުވެރިކަމުގެ ނާޖާއިޒް ފައިދާ ނަންގަވައިގެން، ސިއްރާ ފާޅުގަ މުންކަރާތްތަކަށް ގޮވާލަމުން ދާތީ. ފާޙިޝް ކަންތައްތަކަށް މަގުފަހިވާ ފަދަ އެތައް ކަމެއް ހުއްދަކޮށްގަތުމަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ މަސައްކަތް ކުރަމުން ދާތީ. މީ ތިބޭފުޅުންގެ ކިބައިން އަހަރެމެން ދެކެން ބޭނުންވި ކަންތައްތަކެއް ނޫން. ރައްޔިތުންގެ ބައިތުލްމާލުން ބޮޑު ހޭދައެއް ތިބޭފުޅުންނަށް ކުރައްވާއިރު، ތިބޭފުޅުންނަކީ މުސްލިމުންކަން ދަނެ، މާތް ﷲ އަށް ބިރުވެތިވެ، ތަޤްވާވެރިވެ، އިސްލާމް ދީނަށާ އެ ދީނުގެ އެންމެހާ ޙުކުމްފުޅުތަކަށް ބޯލަނބާ، އެ ދީނަށް ނަޞްރުދީ، އަމިއްލަ ނަފްސަށާ އަނެކުންގެ ޙައްޤުތަކަށް އަމާނާތްތެރިވެ، އަމިއްލަ އެދުންތަކުން އެއްކިބާވެ ތިބެ، ތިބޭފުޅުންގެ ކޮނޑުގަ އެޅިފައިވާ މަސްއޫލިއްޔަތު ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާއެކު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރުމަށް ނަސޭހަތްތެރިވަން.